ครับ ผมมื้อนี้ได้มาติดตามครับ ผู้ที่ใช้ผลิตภัณฑ์เสริมอาหารนะครับ ปี้วันครับ คุณพ่อหนงกี่ นุนทรานะครับผมเนาะ ครับ ครับ ขอสัมภาษณ์นะครับ แต่ก่อนมีอาการเป็นแบบใดนะครับ ริดสีดวงครับ แต่ก่อนมันก็มีอาการกินหยังไปมันก็ปวดที่ก้น แล้วก็ถ่ายออกมาเป็นเลือด ถ่ายเป็นเลือด แล้วบัดนี้ก็มีอาการเป็นปูดๆออกมาตามขอบทวาร ครับ เป็นมากี่ปีแล้วครับผม โอ้ เป็นมา 2 ปีกว่า ขับถ่ายลำบากบ่ครับ ถ่ายก็ลำบาก บัดนี้ก็จักกินหยังต่อกินหยัง ยาผู้ใดว่าอันใดดีก็กินมา บัดนี้กินยามใดก็มันพอปานกัน แต่บัดนี้ได้มากินเสริมอาหารนะปี้วัน กินไปกี่เดือนครับ ที่ว่าดีขึ้น บัดนี้ผมอันนั้นได้มาอันนั้นทดลองกินปี้วันนี่อยู่กล่องหนึ่งทีแรกนะ ครับผม กินหมดกล่องหนึ่งหั่น อาการยุบลงไป อันที่ปูนๆออกมาก็มิดลงไป บัดนี้เลือดก็หยุดไหล เอ้า มันสิบ่ถืกอยู่บ่ว่าซั่น ก็เลยกินต่ออีก ครับ ปัจจุบันนะครับ อาการที่เป็น บัดนี้ปัจจุบันนี้ตัวนั้นเพิ่นคือบ่เห็นแสดงอาการออกมาอีกเทื่อเท่าปาน โอ้ จักสิหายบ่หายนี่ผมก็บ่รับรอง แต่บ่เห็นมันเป็นขึ้นมาอีก บ่มีอาการคือเก่าอีกเนาะ ครับ อาการที่เฮาเคยเป็นก็บ่มี โอ้ ก็แปลว่าดีขึ้นนะครับเนาะ ครับ แล้วก็ถือว่าปกติเดี๋ยวนี้มันไว้เรื่องริดสีดวงนี่ ครับ ว่า ผม แต่ก่อนมีอาการเลือดไหล แต่ก่อนนี่ โอ้ย เข้าห้องน้ำแต่ละเทื่อนี่ เลือดไหลแล้วก็ใช้เวลาโดนส่วนสิออกจากห้องน้ำได้ ครับผม แล้วก็บางมื้อก็ได้ล้างดีท็อกซ์ออกพุ้นน่ะ แต่ก่อนน่ะ ครับผม ปัจจุบัน บัดนี้คุมื้อนี้เซาได้ล้างดีท็อกซ์ ก็เข้าห้องน้ำห้องหยังก็คือคนปกตินี่ ครับ ครับ ก็ ขอบคุณ ถือว่านั่นอยู่ ครับ ขอบคุณหลายนะครับ ที่ให้วิทยาทานสำหรับผู้ที่เป็นริดสีดวงนะครับ ครับ ขอบคุณหลายครับผม อยู่บ้านไหนนะครับ อยู่บ้านคำตะนา หมู่ที่ 6 ตำบลทุ่งใหญ่ อำเภอทุ่งฝนเนี่ย ครับผม ครับ นี่แหละครับ ผู้ใช้ผลิตภัณฑ์เสริมอาหารแฮปปี้วันนะครับผม ครับ